আয়, আয়। ওই সময় কন্যারে লইয়া মন্দিরো আইয়া ডাক ডাকা হবে। কও। আইও আমরা বিয়ার সাজান দিয়া সাজাই আবার। আহা, সাজাও, সাজাও। কন্যা সাজে সাজে রে কন্যা বৈশাখী লালায়। গাল পালিশটা লাগাইতাছে গালে রে মা গালে। আরে কন্যা গাল পালিশটা ময়লা গোড়ায় মায়া। যখন খালি কন্যাদানের কাম শেষ অইছে, অয়, অয়। বাদশা তুমি যে কও যে মনিব। দাওয়াত তো সবাইরে দিছলায়। সবাইরে দাওয়াত দিছি মনিব। বিয়া করাইবার লাগি মোল্লা কইছো নি? মোল্লা কইছি, কইছি। কয়জন? একজন, একজন। বাবারা, মোল্লা বাবা। কিতা বেটা? দাওয়াত দিলাম একজন। হ্যাঁ। তোমরা এই তিনটা গেলে আইছো। আরে, এটা আমি তো ফাতার আইছি, আমি গাড়িতে আইছি। আমারে আগে দাওয়াত করছে। এই, রাখ, রাখ। দরবার, দরবার। দাওয়াতি না, দাওয়াতি না। দাওয়াতি না? এটা বড় বাড়ি বিয়া, শুনছো তো? আনা দাওয়াতি আইছি। কাম করবায়, বেতন পাইবায়, কাম নাই, বেতন নাই। এডি বালা, এডি বালা। বাবা, মোল্লা বাবা। কিতা বেটা? তোমার কি নাম? আমার নাম হলো সিদাম চাচা। তুমি কি জাত বিয়া করাও? আমি বাংলায় বিয়া করাই। বাংলা বিয়ার তর্জমা কি? বাংলার তর্জমা নবী সরাসরি মতন আমি বিয়া করাই। আচ্ছা। এরপরে জামাই কন্যা খাইতে বইতে ঝগড়া বিবাদ লাগিয়ে তিনটে তালাক দিলে জ্বালাবালা ছুটে যায়। কি হইছে? এটা কে কইছে? আমি আর জানি না। আর জানো না? না, না। তুমি বিদায় হও। টেকা দিতা নাই? টেকা কি আনা দাও তো এই আবার। বাবা, মোল্লা বাবা। কিতা বেটা? তোমার কি নাম? আনা নাফা। আনা নাফা। আইছো আনা দাওয়াতে। তুমি কি জাত বিয়া করাও? Korean, Korean. Korean বিয়ার তর্জমা কি? কোরিয়ানের তর্জমা হলো সমান অধিকার। আচ্ছা। কেউ তলে থাকতে পারে না, কেউ উপরে উঠতে পারে না। জীবন ভর একখানো খাইতারবো, বইতারবো, লাতে লাতে সিমড়া সিমড়ি করতারবো। এতে কোনো জ্বালা বালা ছুটতো না। কি হইছে? আমি আর জানি না। তুমিও বিধায়ক। খাওয়াইতে না? না, না। বাবা, মোল্লা বেটা। তোমার কি নাম? আব্দুল রশিদ। আব্দুল রশিদ? হ্যাঁ। তুমি কি জাত বিয়া পড়াও? ইংলিশ। ইংলিশ বিয়ার তর্জমা কি? ইংলিশের তর্জমা, কোনো বাইকালে যদি একটা কোনা আমি জ্বালা দিতে পারি, হ্যাঁ, হ্যাঁ। তালাক একটা করে। শাহিন আলম ভাই, জয় ভাই, চিকিৎসা ভাই, চিকিৎসা। দরকার। যখন খালি বিয়ার কাম সমাধা হইছে, হয়, হয়। ওই সময় এগুলে বাহারে বিদায় লইয়া স্বামীর ঘরো রওনা করছে। আচ্ছা, আচ্ছা। মজাদ মামা, যারা লাইভটা দেখরা বেশ শেয়ার করুন। দেখিলাম ওগুলা। এমনি নাই। ওই সময় বিদায় লইয়া দুলে বাহার চলে গেছে বাদশাহ ফিরোজের সাথে বুগদাদ শহরে। যখন আলী বুগদাদ শহরে গেছে, ওই সময় বা ওই সুযোগে ফুল শয্যা সাজাইয়া সোনার বাটায় পান লইয়া আজ যাইতাছে স্বামীর গইল ঘরো। কই যাইতাছে? স্বামীর গইল ঘরো। স্বামীর বাসর ঘরো। হ্যাঁ, হ্যাঁ, বাসর ঘরো। পিরোবাজার। এই সময়ে বাদশাহ ফিরোজ চলে গেছে গুলে বাহারের মন্দিরে। গুলে বাহারে ডাকতাছে, স্বামী। কও, কও, শুনি বেগম। স্বামী। কও। ও স্বামী, খাইয়া মজাদ মামা, thank you মামা, দেখরা, thank you, প্রোগ্রামটা তোমরা দেখাইলাম, thank you, বেশ করি শেয়ার করো, মজাদ মামা, বেশ করি শেয়ার করো। এই 7 বছরের ভিতরে গুলে বাহারের ঘরে কোনো সন্তান নাই। নাই, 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 সব দুর্ভিক্ষে পুরা চৈত মাস। বাদশাহ ফিরোজে মনে মনে চিন্তা করে, কিরকম? একে একে সাতটা বিয়া করলাম, দুনিয়ার বুকে একটা সন্তান পাইলাম না। এই 38 বছর মুখ আমি আর লোক সমাজে দেখাইতাম না। এমনি বাদশাহ ফিরোজ আন্দারকুড়া মন্দিরো হামাইয়া আর তালা মাইরা আল্লাহর কাছে সন্তানের লাগিয়া কান্দাছে। কান্দাছে, ওই বাদশা ফিরোজের কান্দায় আল্লাহর আরশ পর্যন্ত লড়তাছে। আল্লায় কয়, জিব্রাইল, পরওয়ারদিগার। ওই নেও একটা কুদরতি ফল। কি করতে হবে? ওই ফলটা যদি বাদশা ফিরোজের 7 নম্বর বেগমরে পাক পবিত্র শরীরে খাওয়াইতে পারো। আচ্ছা। যেদিন থেকে বেগমে ফল খাইবো, ওই দিন থেকে বেগমের গর্ভে একটা ছেলে সন্তান থাকবো। এই ভালো কথা, তাই করতাছি আমি। জিব্রাইলে টান মাইরা ফলটা হাতের মাঝে লইয়া আরশ মহল্লা ছাইরা দিছে। আহা, সরজমিনে আল্লাহর একটা কুতকুত্তা ফকির হইছে। কুদরতি ফকির হইছে। ও, কুদরতি ফকির হইছে। আচ্ছা, আচ্ছা। ফকির বেশে ইল্লাল্লাহ কইয়া আইয়া জিকির দিছে। যখন খালি জিকির দিছে, ওই, ওই। বেগমে ভিতর বাড়ি থাকিয়া বারবারই বাজি নজর করছে। ফেসবুকে তো নাই। ফেসবুকে তো নাই, ফেসবুকে তো নাই। আফা গো, আছে। ইতা গো আফা। কিন্তু নমনি ফুলে গেছে। ওই গো আফা, ওই ফকির আইয়ে না। যা, ওই ফকিরে এক ডালা চাউল দিয়া আর বিদায় হইয়া গা। ঠিক আছে, আফা, আমি তাই করতাছি। দাসী বিটি টান মাইরা এক ডালা চাউল হাতের মাঝে লইয়া ডাকতাছে, ফকির। এই দাসী, কি সংবাদ? নেও, ভিক্ষা নেও। এই দাসী, তোর হাতের ভিক্ষা আমি নিব না। কার হাতে? তোর মনিবরে গিয়া বল আমার সাথে সাক্ষাৎ করবার জন্য। এই ফকির। কি হইলো? ফকিরে কি ভিক্ষা বেটাইন্তে দেয়? কে ভিক্ষা দে? বেটিন্তে দেয়। ভিক্ষা নে, ভিক্ষা দে। ভিক্ষা নে, ভিক্ষা নে। আমি বেটিনাদের ভিক্ষা নেই না। বেটিন আমি দেখতাম পারি না। যাও, যাও। বেটিন দেখতেই পারে না। না, না। এটা আবার কোন বেটি করে বলুন তো? দাসী কয়, বেগম আম্মা। এই দাসী, কি সংবাদ? ফকিরে কি হয় জানো? কি বলে? ফকিরে কয়, বেটিনতে ভিক্ষা নেয় না, বেটিন বুঝি দেখতেই পারে না। তাই নাকি দাসী? হ্যাঁ। তাহলে লও ফকির বেটারে পরীক্ষা করে দেখি নাই। কিভাবে পরীক্ষা? বেটিনাদের ভিক্ষা নেয় বা না নেয়। কিভাবে? একটা লাল লয়ে চলে যাও ফকিরের কাছে। লাল না কি করবো? ফকিরে ভিক্ষা দিয়ে আসো। লাল? হ্যাঁ, হ্যাঁ। ফকিরে ভিক্ষা দিব? হ্যাঁ, দিয়ে আসো। দাসী মনে মনে কয়, আল্লাহ। ইয়া আল্লাহ। আমি জানতাম ফকিরের বাড়িটা কোন। ও, তাহলে ফকিরের জন্য বিয়া বইতাম। ওই তো। এ ফকির। এই দাসী, আবার আইলি, তার কারণ? একটা লাল আনছি। লাল? এই লাল কি করে মানুষের খায় না মাথাতে? এ ফকির, কি হইলো? একটা লালের ভিতরে সাত রাজা। সাত রাজা, কোন মহামূল্যবান জিনিস লইয়া আইছো তুমি আমার কাছে? আহা। এইটা কত হাজারে হাজারে লাল আমার এই ঝুলার মধ্যে ঢুকাই রইছে। এইটা? সারাদিন লালে হাঁটতে হাঁটতে পাওর মধ্যে বইরা গুঁড়ো হয়ে গেছে। এই ফকির, এই ফকির। কি হইছে? হাজারে হাজারে লাল তোর ঝুলার মাঝে থইয়া, আর এই ঘরে ঘরে কেনে চুর করতাছ? এটা আমার স্বভাব দোষ। স্বভাব দোষ? হয়, হয়। এই ফকির। কি হইলো? ঝুলনা থাকি একটা লাল যদি না দেখাইতে পারো, হ্যাঁ, হ্যাঁ। তোর ফকিরালি টাইটেল আমি ছাড়াই দিয়াম। যদি আমার ঝুলনা থাকি লাল দেখাইতে পারি, হ্যাঁ। আমার হাতের আসাদে তোর কম্বল ফাতারে তিনটা বাড়ি দে। তাহলে দেখা। তাহলে তুই নজর করে চা, দেখ, দেখ। দাসী বিটি নজর কইরা চা। হাজারে হাজারে লাল বাড়ি বাড়ি মহলে নড়ছে দেখা যায়। দাসী গিয়া ডাকতাছে, বেগম আম্মা। কি হইলো? আর কইও না। তার কারণ? আমি একটা লাল নিয়া গেছলাম। হ্যাঁ। ফকিরের ঝুলনার ভিতরে হাজারে হাজারে লাল। তাই নাকি? জানি না এটা কোন জাতের ফকির। ওই, ওই। বেগম কয়, দাসী, আপো। আমার স্বামী আন্দার কোঠা মন্দিরে তালা মাইরা পইরা রইছে। ওই, ওই। তবে আমার স্বামীরে আমি ডাক দিয়া দেখি, আমার ডাকের লগে স্বামী নি আমার সাড়া দেয়। যাও, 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 যাও। বেগমে মন্দিরের সামনে বইয়া তাইনের স্বামীরে, বন্ধু আরে। মিজান সুজন ভাই, ভাই এটা ওসমাননগর বুঝছেন না নি? ফিরো বাজার আছে, ফিরো বাজার। মিজান সুজন ভাই, ফিরো বাজার আছে। যখন খালি বেগমে তাইনের স্বামীরে ডাক দিছে, হয়, হয়। বাদশা ফিরোজে ডাক শুনিয়া মন্দিরের দরজা খুলিয়া বারবারি মহলে ফকিরের কাছে চলে গেছে। এই ফকির। এ বাদশা ফিরোজ। হ্যাঁ? তোমার কান্দনে আমি থাকতে পারলাম না, ছুটে আইলাম তোমার কাছে। কেন লাগিয়া? আমি একটা আল্লাহর কুদরতি ফল দিয়ে যাই তোমার হাতে। ফলে কি হয়? তোমার যে ছোট বেগম গুলবাহার, হ্যাঁ, হ্যাঁ। তারে বলবা এশার নামাজ আদায় করিয়া বিসমিল্লাহ করিয়া পাক আল্লাহর নাম স্মরণ করে যদি খাইতে পারে, হ্যাঁ, হ্যাঁ। তার উদরে একটা ছেলে সন্তান হবে। ছেলে সন্তান হবে? হ্যাঁ, হ্যাঁ। বাদশা ফিরোজে টান মাইরা ফলটা হাতের মাঝে লইয়া ভিতর বাড়ি গিয়া ডাকতাছে। এই যে বেগম, বেগম, স্বামী। এটা আল্লাহর কামেল ফকির বেগম। কি হইছে? আমার কাছে আল্লাহর একটা কুদরতি ফল দিয়ে গেছে। কি বলছে? বলছে তুমি এশার নামাজ আদায় করিয়া বিসমিল্লাহ করিয়া পাক পবিত্র ভাবে যদি সেই ফল খাইতে পারো, হ্যাঁ। তোমার উদরে একটা ছেলে সন্তান হবে। হবে? হ্যাঁ, হবে গো। আরে দেখো কত সুন্দর ফল। স্বামী। বেগম। জীবন ভরা কত ফল দেখছি। আরে কত ফল তোমারে বন্দর থাকি আনি খাওয়াইছি। অইলে এই রকম গেরান, হ্যাঁ? কুনু ফলের মাঝে পাইছি না। আমি এত সময় রাখলাম, কুনু গেরানই তো পাইলাম না। গেরান পাইছো না? বানানো বেগম। আমি, হ্যাঁ? একটু হুঙ্গিয়া দেখো। আনছে দেখি। বেগম। হ্যাঁ? হ্যাঁ, আমার ভিতরে কিতা ঢুকে গেছে। কিতা অইছে? লাইন পাইতেছে না, খালি গুতাইতেছে। এক কাজ করো বেগম, তাড়াতাড়ি মন্দিরে যাও। গেলাম। কাপড় তো রেডি করো। করলাম। দরজা জানালা বন্ধ করো। করলাম। ভাই, ঢুকতে দাও, আমার ভিতরে বৈশাখী তুফান, ব্রেক মানতেছে না। আর না স্বামী গো, না গো, ভুলে। টান মাইরা হাতে হাতে ধইরা মন্দিরের ভিতরে চলে গেছে। যখন খালি মন্দিরে গেছে, ওই সময় বেগমে মন্দিরের দরজাটা বন্ধ করছে। আচ্ছা, আচ্ছা। পাক পবিত্র ভাবে ফলটা হাতের মধ্যে লইয়া আর বিসমিল্লাহ কইয়া গোডাউনো ঢুকাইছে। আরে কিছু ফেরত দাও। বেগমে কয়, "স্বামী, বেগম। জীবন ভরা কত আতের ফল খাইছি। হ্যাঁ, খাইছো বেগম। অইলে ওই ফলটা খাইতে না খাইতে আহা। আমার শরীরটা খালি গরম গরম লাগে।" আরে এটা ফাউয়ারি ফল তো বেগম। ফাউয়ারি ফল? স্বামী গো। বেগম। গরমের জ্বালায় হ্যাঁ, হ্যাঁ। মনটা চাইতাছে একটা গান গাইতাম। গান শুনাইতা? ও মাই মাই গো, হিন্দি না বাংলা? হিন্দি। মাই গো মাই। गाजरा मोहब्बत वाला। বেগমে গান গাইয়া স্বামীর মনটারে জয় করছে। আচ্ছা, আচ্ছা, বেটি। ওই সময় স্বামী স্ত্রী তারা দুইজন মধুর মিলনে গেছে। ওই, ওই। যখন খালি মিলনে গেছে, একদিন, আরে বেটি, কুস্তাই না। 2 দিন, আরো আগ বাড়াও। 1 মাস, ওই তো ডাহা টেলিফোন ধরছে। 2 মাস, খবর হইতাছে। 3 মাস। এইটা কওন লাগতো না, ডিস্ট্রিক্ট গাড়ি বুঝাই। বেগমে কয়, দাসী। কিতা গো আফা? দাসী গো। আফো। আজকে তুই যে দিন ঘুরে না। হ্যাঁ, কিতা গো আফা? আব্বা, হ্যাঁ? আব্বা, তোমারে উসমানী মেডিকেল নেওয়া লাগবো। কেন লাগবো? স্টেশন বড় লাগবো। স্টেশন কিতা? ওই যে ডাক্তারে কিতা বরে? ও, ইনজেকশন। ওই ইনজেকশন। না, এইটা না। কিতা হইছে গো আব্বা? আবো, ইয়াল্লা, হজম নষ্ট করে দিতেছে। সাইয়্যেদ মুস্তাক আহমদ ভাই, জিরা ভাই জানা না, এটা কিচ্ছা, কিচ্ছা আর গান, কিচ্ছা। ওমা, বাজারো দেখছো না, মিষ্টির দোকানো বড় বড় টাকার হাত দিয়ে। ওই, ওই, ওই। এইটা না। আর কিতা ভালা গো? আমার কানে খালি ফল চাইতেছে। এই জন্য কইবা যে আঙ্গুর, বেদানা, নাশপাতি, আপেল, কমলা, আনারস, আর কিতা ফল? ওই সময় এ বেচতে এইটা খায় গো। এ কিতা খায় গো, আমরা যে কই চাই না? আমার জানে খালি চাইতেছে সুক্কা। দূর হ, দাদু, করে আমরা বুঝি, ওই সুক্কা সাক্কা খায়া বুঝি পেট চালাইবার বাউ করতেছে। ও দাসী, জলপাই মাহিরা দে। হায় গো দাসী, মাহিরা দে। উপরে মানুষ আছে, তুমি সাইড লইলাও, চাইতে পারবায় না। দেখলাম, দেখলাম। আব্বা গো, আমার জানে আরো কত মজা। ওরে বাড়ি লাগরি, ওরে কাটকি লাগরি, 12 বাজারে 13 ফল খাওয়াইছে, আরো তোর জানে চায়। আর কিতা খাইছিল? আর কিতা খাইতাম জানো না? ক, ক। বালাগঞ্জে পুরা গছি করা সাহা। আয়না দেওয়া। ভাই, ফিরোবাজারও কমরপুর আছি, সাইয়্যেদ মোস্তাক আহমদ ভাই। আমরা ফিরোবাজারও কমরপুর আছি, ওসমানীনগর ফিরোবাজারও কমরপুর গ্রাম। মমিন ভাই, আসসালামু আলাইকুম, ভালা আছইন নি ভাই? বেশ বেশ করি শেয়ার করউক্কা। যখন খালি 8 মাস গেছে, ওই, ওই। মনে বেগম আর আটতো পারে। কি ভাই আটবো তে? চালান বড় হয়ে গেছে তো। দেখ ভাইয়া, দেখ ভাইয়া, বেগম। আজকে দুইটা দিন ধরে না। ইয়াল্লা, ইয়াল্লা। কিতা গো আফা? ও গো আফা, কি হইছে? ডাইনে দিয়া? আল্লাহ দিব, আল্লাহ দিব, বেটি, তোর ঘর থেকে ফোয়াটা হইব। ডাইনে দিবার না বলে ফোয়া? ওই আমার ঘর তো 17টা ফোয়া হইছে, ডাইনে দিবার না বলে। খাও। আর যদি বাউয়ে দিবার না করে? বাউয়ে দিবার না করলে তোমার লাগানি এক কোম্পানি। দুই দিন ধইরা গাল গো দুইটা আমার। তাওয়া, তাওয়া। ভাই, দিনের পরে দিন, মাসের পরে মাস। ওই, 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 চলে যায় 10 মাস। তখন খালি 10 মাস অইছে। হয়, হয়। আরো 10 দিন যাইতে না যাইতে মন্দিরর মাঝে বেগমরে কালো বেদনায় দেখা দিছে। কালো বেদনায় ধরল গো দাসী, ও দাসী আমার। আল্লাহ দিছে গো, আল্লাহ দিছে। কিতা? তোমার ঘর থেকে ফাস্টিং হইছে। ফাস্টিং কিতা? এই তাও চিনে না ফাস্টিং যে কিতা। উপরে দুইটা হাত, নিচে দুইটা ঠ্যাং, মাঝখানো সেকেন্ডের কাটা। দাসী, দাসী রে। কিতা গো আফা? এ দাসী, বাবা। আমার দাদুরা অইতে না অইতে খালি কান্দে। আফো, কত মাসের সামনে হইতে হবে। সাইদ মোস্তাক আহমদ ভাই, ভালা আছইন নি? কিতা করা সুন্দর লাগে ভাই। আমার এলাকা ভাই বালাগঞ্জ, thank you ভাই। আমার বাড়িও বালাগঞ্জ ভাই। বেশ বেশ করি শেয়ার করউক্কা মোস্তাক ভাই, thank you. বেশ করি শেয়ার করউক্কা প্লিজ, সকলরে দেখার সুযোগটা দেউক্কা প্লিজ, সকলরে শেয়ার করউক্কা। ওষুধের নাম দিয়ে আমি কয়ে যাই। আচ্ছা। সকালে ঘুম থেকে উঠতে কাজটা তুমি করে রাখো। এই ধরো নাই গাছের কাল, মরা মাসের বাল, কাইলে কুত্তার হুকুম। এই ভাদ্র মাসে আগ, চৈত মাসে ডাডা, বাতাসের আগা, পানির ডুগা, হিন্দা বয়ে, কইলে উনি বয়ে, 750 দিন। আচ্ছা। আত তিল্লে দা বুড়ি বুড়ি কাডা, শের গু অন্ধ দম। 14 ভাই। 14 ভাই। আট বড় ওই তিন হবা তা সাদা লবণ, মরিচ, পেঁয়াজ, এলাচি, দারচিনি, লং, গোলমরিচ, জিরা। হগলটা মুখ লইয়া বালা মতে চাবাইয়া, বিসমিল্লাহ কইয়া সূর্য উঠবার আগে ঘরে ফিরা মুখ কইয়া, এই ফোয়ার কম্বলো তিনটা ফুটে। কম্বলো ফুটে। এ দাসী, দাসী রে, কিতা গো আফা? ওই যে ফুটা দিতে না দিতে, হ্যাঁ। ও অনেক খালি জিগরা বার করে। ও, বস্তা তো খায়, খায় তো, বস্তা তো খায়। খাই তো। খাও, খাও, খাও। সন্তান জন্ম নেওয়ার পরে মায় সন্তানটা কুলের মাঝে লইয়া নিজের মনটা নিজেই প্রভু দিতাছে। বাবা কুলে আবে লীলমণি, বাবা লাবণ বেসনি, বাবা কুলে আবে লীলমণি, বাবা লাবণ বেসনি। আইজা তুমি বাবা লইলা জন্ম দুঃখী মায়ের ঘরে, সকল দুঃখ পাসরিলাম দেখিয়া তোমারে, বাবা কুলে আবে লীলমণি, বাবা লাবণ বেসনি। আইজা যার নামে চিত্ত সাহেব জন্ম হইয়া গেল, ওই গান গাইতে আসল গীতা শুরু হইয়া গেল, বাবা কুলে আবে লীলমণি, বাবা লাবণ বেসনি। আইজা সবার লাগাইলে নি?